망고 스노우. 망고 스노우? 응. 나는 이게 복숭아 줬어. 엥? 209번? 209번 거 줘봐. 잘 먹겠습니다. 오, 재밌었어. 아이고. 맛있어, 맛있어. 국물이 훨씬. 정말요? 네, 여기보다 훨씬. 진짜예요? 훨씬 작아요. 정말이에요? 정말 희망적이다. 나는 이게 훨씬 녹대리하게 나. 아 진짜? 피치 그 자체. 네. 저 이거 새로 산 가방이. 보다 자세한 내용은 나중한 증언 중에 안내서를 참고해 주세요. 고맙습니다. Ladies and gentlemen, we have started to restore service. You may purchase your next and convenient product selecting line here. For more information, please refer 웰컴. 카드가 없어서. 너무 좋아. 저 봐봐. 여수 밤바다. 야, 여수 밤바다. 오빠야. 이제 고요하다. 왜 아무도 없어? 그냥 집 앞이라서. 아무도 없어서 너무 좋아. 그냥 집 앞이라서 아무도 안 와. 홀로고 봐달라고. 니네 맥주 마실래? 저희요? 소주 마실래? 요거 와사비 넣고 사각 넣고 무슨 넣고 이렇게 드시면 돼요. 네. 이쁘게 찍어요. 감사합니다. 우와. 오늘은 좀 구성이 좀 틀리네. 한 번도 안 봤어. 여름이가 가을 되면 거기 공원에가 그 하얀 거랑 그러니까 그 배꼽 부위에 느낌이 막 들어. 그냥 뭐야 여수 최고. KFC 롯데리아 여기가 그 중앙선이 있는 거랑 같은데 약간 딸기 모찌. 이거 보여줄까? 아 감사합니다. 코인 노래방 왔는데. 청소년 웨이팅 맛집입니다. 어머, 꽃 너무 예쁘다. 네가 더 예뻐. 아, 부끄러워. 가자.
여기 나오실래요? 아니요. 뭐 먹으러 왔죠? 해장. 내가 아까 안 먹거든? 기사도 없고 쳐다보는 파격 세일 중인데? 아, 저희 지금 네. 갑오징어 한 끼에 8,000원으로 파격 세일 중이신데 네. 아, 네, 여기 드릴까요? 여기. 세 개 사면 2만 원이에요. 밥이 봉지가 엄청 커. 여기다 무조건 놔주는 거야. 국물이 약간. 살이 왜 이렇게 정성해? 살이 이만큼 들어서. 영수증 드릴까요? 갑시다. 여기가 어디죠? 무슨 울려? 야호! 아, 좋은 냄새 나. 꽃 냄새. 시원해, 최고. 커피 너무 맛있다. 그치? 커피 맞지? 커피 맛있다. 커피 맛있어. 알을 얼려서 틀에다가. 귀여운 아귀. 아, 귀? 한번 전화 좀
한번 해볼게요. 누구한 어디? 뭐예요? 네. 도너스? 오케이. 오케이. 갑시다. 근데 이게 한 통이거든? 응. 여수 하루 필름. 이렇게 이길. 둘, 셋, 짠. 근데 아까 진짜 웃겼던 거 뭔지 알아? 너랑 코코랑 같이 코 골면서 자는 거지. 와, 이 바람까지 담아야 되는데 아쉬워라. 여기로 내려갈까? 야. 여수 최고다. 바다 이 조명에 담긴 알수. 저희 집 앞 뷰 어떤가요? 진짜. 여기 와서까지. 또크또크 즐거웠어요? 저도요. 먹자. 먹어. 먹고 더 먹어. 우와! 진짜 멋있어. 안경 쓰기도 짱잘 보인다. 안경 쓰기 잘했어? 와, 여기 뭐야?